কারণে, তোর ও কদর ভাই, কদর ভাই, তোর পয়সা, তোর কারণে আর মাইতা তো না ভাই, ও মোবাইলর কারণে। ইটা ঠিক না ভাই। শান্তি নাই ভাই, শান্তি নাই। শান্তি নাই। এই, মোবাইল এগু ফাটাইলে কিলা বে? তা পুরান অই গেছে, তা ভাইরে ফোন দিলে আর একটা দিবা ফাটাইয়া। শওকত আলী ভাই, দেশর খবর সবর কিতা? আর মাতিস না রে ভাই, আইজ বউত দিন ধরি কাম কাজ নাই, বেকার ঘুরাইরাম। আর দেশ থাকি খালি ফোন আর ফোন আয়, টেকা দিতাম, পয়সা দিতাম। অউ দেখ, অউ মাসো এক আমার এনু না করলে একবারে দেশো যাইতাম গিয়া। বুঝছত নি? চিন্তায় কুন্তা ভালা লাগের না। শওকত আলী ভাই, কাম এক জাগা পাইছি কম টেকায়, অন্তত ই কামে তো চলতো নায়, একবারে কম পয়সা। হাছা কস নি? টেকা কিতা গাছো ধরে নাকি দেশ? দূর বেটা, মাতিস না। তা কিতা আমার ভাই, আমি যেটা কই ওটা দিন আমার দেশ থাকি পাঠাইয়া। ইতা দেশ থাকি যেটা ফোন আয়, পয়সা কড়ি এরারে না দিয়াও বা করতায় কিতা, আর দিতায়ও কই থাকি, না দিলেও তো এরা চলতো পারের না। পারের না। বুঝছো নি? বা ফোন দিলাইরাম। ও তো বা, মাততে মাততে ফোন আইছে দেশ থাকি। আচ্ছা ভাই, আমি যাই গি, আমার একটু দরকার। আচ্ছা রে ভাই, যা, আমি ফোনটা মাতিলাই দিমু। হ্যালো, ভাই সাব। হ্যালো। আমারে যেন মোবাইল দিছলা একটা, একটা পানিত পড়িয়া নষ্ট অই গেছে। বাংলার অত টেকার মোবাইল দিলাম, ইটা একটু সাবধানে ব্যবহার করতে পারলে না নি, হ্যাঁ? এখন কম দামি মোবাইল এটা চালাইরাম, চেইন বন্ধুর গেছে যে শরম করের। আচ্ছা, আগামী মাসো আর একটা দিমুনে, এখন রাখিলা। তাড়াতাড়ি তে আর পাঠাইয়া দিলাইও। বুঝছত নি? আমার ভাইরে ফোন দিছি, আগামী মাসর ভিতরে মোবাইল আইবো। ওই রে বা, তোরারে আল্লায় দিছইন। দোয়া করিস, আল্লায় যেটা দিছইন আরো দিতা সামনে দি। এই ঠিক আছে। হ্যালো। ভাই সাব, তাইন এক জেলা জাগা লইতা, সব টেকা মিলাইলিছইন, 50,000 টেকার টান রইছে। যেভাবে পারো টেকা 50,000 দেও, নাইলে আমার জামাইর বাড়ি আমার ইজ্জত থাকের না। কিতা করতাম রে বইন, কও চাইন। ভাইর তো রুজি রোজগার নাই, 4-5 দিনেও কাম এক জেরা পাইছি, কিলাখান দিতাম? ইতা কুন্তা বুঝি না, তুমি যেলা পারো অলা টেকা 50,000 দেও, না দিলে আমার ইজ্জত রর না। আচ্ছা, এক মাস পরে দেখি, আমার তো সামনে এক আমার রিনিউ করতাম, এক মাস পরে দেখি কিতা করা যায়। কিতা করা যায় নায়, যেলা পারো অলা টেকা 50,000 দিতে অইবায়। আচ্ছা, তে এখন রাখিলা। রাখি দিলাম। আল্লাহর খালি টেকা, টেকা আর টেকা। টেকার যন্ত্রণায় আর বাঁচি না। কাম কাজ নাই, কুন্তা নাই, এক জারা কাম পাইলায় যদি 1.5 টেকার জাগাত 3 টেকা খরচ। আইও ঠেকছি বিদেশ। এই ওখানটা শেষ কর, শেষ কর, ওখানটা শেষ কর, কাম কর। ভাই লাগ, রুশে রুশে লাগ, লাগিয়া শেষ করিলা। সুন্দর করি গোসা দে। বিরাট রোদ। ভাই দে আমার কাছে দে। ভিডিও গোসা। অনেক হুনছি আগামী মাসো যাইতো গি ইখান থাকি, তারপর তাই পড়ের না। কষ্টর কাম করতে করতে আর আঙ্গে যার না। দেখি ওখানো কিবা নই ডিউটি লইলিতাম। কাম কাজ তো নাই, একটু ঘুরাইলে বেড়াইলে মনটা একটু ফ্রেশ অইবো নি। কিতা করতাম, চউখে পথ দেখরাম না। হায় রে বিদেশ, বিদেশ মানুষে মনে করে না জানি কি, কি জানি করতামটা কিতা। আল্লাহর হাওলা ওখানো চাকরি লইলি, আল্লায় যেবা করে। তোর আমার ফোন আইছে। হ্যালো? হ্যালো? কিতা কও? ই মাসো টেকা দিলায় না, খাইতাম কিতা? ই মাসটা একটু কষ্ট করি চলো, আগামী মাসো টেকা বাড়াইয়া দিমু নে। কিলা চলতাম, দোকান বাকি কত টেকা অইছে, দোকানদারে বাকি দের না। আচ্ছা, দোকানদাররে তুমি বুঝাইয়া কইও, আমি এক আমারটা রেনু কইও, টেকা পাঠাইয়া দিলাইমু। প্রতি মাসো তুমার একটা না একটা থাকে, আর আমার দোকানদার অকলর কথা হুনা লাগে। কিতা করতাম কও চাই, কাম কাজও ঠিক মতো নাই, কিলাখান টেকা পাঠাইয়া দিতাম। আমি তুমার ইতা ঝামেলা সামলাইতে পারতাম নায়। যাইবার সময় কইছলাম আমারে আমার বাপর বাড়ি দিয়া যাইতায়, দিয়া গেলায় না। আচ্ছা কও চাই, তুমারে বাপর বাড়ি দিয়া আইলে আমার মারে কে দেখলো নে? তুমি তুমার যেছাতা করো, আমি আর পারতাম নায়। আগামী মাসো যদি তুমি দোকানদাররে সব টেকা না দেও, তে আমি আমার বাপর বাড়ি যাইমুগি। দেখলায়, জল দেখাইয়া ঘন্টা কাটি দিল। সারা মাস গেলগি। চাকরি করলাম, কাম করলাম, পরিশ্রম করলাম, কফিলে টেকা দেয় না, লাগাইছে ধান্দামি। উফ। এখন বাড়িত উবা টেকা দিতাম কই থাকি, আর কেমনে কিতা করতাম? ইবায়দি দোকান বাকি কত টেকা, দোকান বাকির লাগি তো এখন মনে হয় বাড়িত আর খরচও দিত নায়, বউয়ে লইব উঠান, আমার মাগুতারে দুদিন ফালাইয়া যায়গি। তো বড় একটা বিপদর মাঝে পড়ি যাইমু। ওরে আল্লাহ, তুমি রহম করো রে আল্লাহ। কফিলর মনো তুমি দয়া আড়াইয়া দেও, মায়া ঢুকাইয়া দেও। 5 লাখে মরি যিতাম নি? না, আত্মহত্যা মহাপাপ। দেশো যাইতাম গিনি? না, দেশো গেলে খাইমু কিতা? এখন কিতা করা যায়? এই মোবাইলে আমার মাথা নষ্ট অইলো। খেলার টেকা কুন্তার লাগি ফোন দিলাই পাইছো। ও ভাইসাব, ও আমরার ফুয়র বন্ধু নু খেলা একটা ফালাইছইন। ওটা দেয় নু আমরারে 10,000 টেকা দেওয়া লাগে, আমার উপরে নু ফালাইছে ওটা। না দিলে তো শরম পাইলাই উড়বো। আমি কিলাখান দিতাম রে ভাই? ইতা বুঝিয়া না রে, যেলা পারো 7-8 দিনর মাঝে তুমি ওটা দেওয়া লাগবো রে। আমার গেছে তো টেকা নাই। তুমি যেলা পারো আমার ইজ্জত খানটা রক্ষা করো, রাখি দিলাম অনে। শালা, ভাই, তোর কারণে, তোর কারণে, ভাই, তোর কারণে আর মাইতা খোলা ভাই, ও মোবাইলর কারণে। এটা ঠিক না ভাই। শান্তি নাই ভাই, শান্তি নাই। শান্তি নাই ভাই, ও মোবাইলর কারণে। না ভাই, না ভাই, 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 শান্তি নাই। কিতা অইছে ভাই? কিতা অইছে? বুঝছো নি? খালি দেশ থাকি ফোন আর ফোন। 1 টেকা রুজি নাই, রোজগার নাই, কুন্তা নাই, ও মোবাইল। আর সবাই তো বুঝে না ভাই, এটা তো বুঝে না। বুঝতো না ভাই। ও তো ওকে ফোন দে 50,000 টেকা, ওকে ফোন দে 20,000 টেকা, ওকে ফোন দে মোবাইল দে, ওকে ফোন দে ওটা দে, ওটা দে। চুপ মারো রে। আর ভাই, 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 তোমার কারণে, তোমার কারণে যে এটা বুঝে না, সবাই বুঝে না, কিতা বিদেশ আছি আমরা, কিতা বুঝে তারা, তারা বুঝে মনে করে, আমরা মনে করে টাকা পয়সা লই একবারে না ভাই, মোবাইল, মোবাইল, শালার মোবাইল। শান্তি ভাই, শান্তি ভাই, একটু তোমার কারণে দেশ থাকি আইয়া বিদেশ আইয়া কুনু শান্তি নাই। আর ফোন দিতায় না। আইও, বাজার লই আইও, আইও, ঘরো আইও, ঘরো আইও, আমরা ঘরো যাই। ঘরো যাইতাম কিতা ভাই, শান্তি নাই।